श्रीं ऐं क्लीं सौः। ॐ नमस्त्रिपुरसुन्दरी हृदयदेवी शिरोदेवी शिखादेवी कवचदेवी नेत्रदेवी अस्त्रदेवी कामेश्वरी भगमालिनी नित्यक्लिन्ने भेरुण्डे वह्निवासिनी महावज्रेश्वरी शिवदूती त्वरिते कुलसुन्दरी नित्ये नीलपताके विजये सर्वमङ्गले ज्वालामालिनी विचित्रे श्रीविद्ये दक्षिणामूर्तिमयी नारायणमयी ब्रह्ममयी सनकमयी सनन्दनमयी सनातनमयी सनत्कुमारमयी सनत्सुजातमयी वसिष्ठमयी शक्तिमयी पराशरमयी कृष्णद्वैपायनमयी पैलमयी वैशम्पायनमयी जैमिनिमयी सुमन्तमयी श्रीशुकमयी गौडपादमयी गोविन्दमयी श्रीविद्याशङ्करमयी पद्मपादमयी हस्तामलकमयी त्रोटकमयी सुरेश्वरमयी విద్యారణ్యమయీ పరమేష్టి గురుశ్రీ. ఇక్కడ మూడు ఉన్నాయి చూడండి. పరమేష్టి గురుశ్రీ అని ఒక డాష్ ఉండి మయి, పరమగురుశ్రీ, స్వగురుశ్రీ అని ఉన్నాయి. ఇవేమిటి అంటే ఈ గురు పరంపరలో అలా శంకరాచార్యుల వారి దగ్గర నుంచి మనకు వచ్చింది ఈ స్తోత్రం, విద్యారణ్య స్వామి దగ్గర నుంచి. తర్వాత మన చేతికి రావడానికి మన గురువు, ఆయన పై గురువు, ఆయన పై గురువు ఉంటారు కదా. మన గురువుని స్వగురువు అంటారు, ఆయన గురువు గారిని పరమ గురువు అంటారు, ఆయన గురువుని పరమేష్టి గురువు అంటారు. అక్కడ ఆ పేర్లు పెట్టుకుని చదువుకోవాలి. ఇప్పుడు ఉదాహరణకి నా విషయంలో స్వగురువు మా నాన్నగారి పేరు చదువుకుంటా, పరమగురువు ఏమో ఎకిరాల కృష్ణమాచార్య గారి పేరు చదువుకుంటా. ఎందుకంటే ఆయన ద్వారా మా నాన్నగారికి వచ్చింది, మా నాన్నగారి ద్వారా మాకు వచ్చింది కాబట్టి ఈ సాంప్రదాయం. అలాగా మీరు కూడా ఎవరి దగ్గర నుంచి అయితే మీకు వచ్చిందో ఈ సాంప్రదాయము వాళ్ళ పేరు పెట్టి చదువుకోండి. అంటే మాకు ఎవ్వరు గురువులు లేరండి అసలు అన్నారనుకోండి, శుభ్రంగా శంకరాచార్యుల వారి పేరు, విద్యారణ్య స్వామి పేరు, ఇప్పుడున్న భారతీ తీర్థస్వామి పేరు, లేకపోతే కళ్యాణానంద భారతీ స్వామిని మహనీయులు, ఆయనే ఈ సంస్కరించిన పీఠాధిపతి అన్నమాట ఈ ఖడ్గమాల స్తోత్రాన్ని, ఆ మహనీయుల పేరు, అలాగే ఎవరో ఒకళ్ళ పేర్లు గురు పరంపరలో ముగ్గురు పేర్లు చదువుకోండి. త్రైలోక్య మోహన చక్ర స్వామిని ప్రకటయోగిని అణిమా సిద్ధే లఘిమా సిద్ధే మహిమా సిద్ధ ఈసిత్వ సిద్ధే వసిత్వ సిద్ధే ప్రాకామ్య సిద్ధే భుక్తి సిద్ధ ఇచ్ఛా సిద్ధే ప్రాప్తి సిద్ధే సర్వకామ సిద్ధే బ్రాహ్మీ మాహేశ్వరీ కౌమారీ వైష్ణవీ వారాహి మాహేంద్రీ చాముండే మహాలక్ష్మీ సర్వసంక్షోభిణీ సర్వవిద్రావిణీ సర్వాకర్షిణీ సర్వవశంకరీ సర్వోన్మాదినీ సర్వమహాంకుశే సర్వఖేచరీ సర్వబీజే సర్వయోనే సర్వత్రిఖండే త్రిపురే సర్వాశా పరిపూరక చక్రస్వామిని గుప్తయోగిని కామాకర్షిణి బుద్ధ్యాకర్షిణి అహంకారాకర్షిణి శబ్దాకర్షిణి స్పర్శాకర్షిణి రూపాకర్షిణి రసాకర్షిణి గంధాకర్షిణి చిత్తాకర్షిణి ధైర్యాకర్షిణి స్మృత్యాకర్షిణి నామాకర్షిణి బీజాకర్షిణి ఆత్మాకర్షిణి అమృతాకర్షిణి శరీరాకర్షిణి త్రిపురేసి సర్వసంక్షోభణ చక్రస్వామిని గుప్తతరయోగిని అనంగకుసుమే అనంగమేఖలే అనంగమదనే అనంగమదనాతురే అనంగరేఖే అనంగవేగిని అనంగాంకుశే అనంగమాలిని త్రిపుర సుందరీ సర్వసౌభాగ్యదాయక చక్రస్వామిని సంప్రదాయ యోగిని సర్వసంక్షోభిణి సర్వవిద్రావిణి సర్వాకర్షిణి సర్వాహ్లాదిని సర్వసమ్మోహిని సర్వస్తంభిని సర్వజృంభిణి సర్వవశంకరి సర్వరంజని సర్వోన్మాదిని సర్వార్థసాధని సర్వసంపత్తిపూరిణి సర్వమంత్రమయీ సర్వద్వంద్వక్షయంకరీ త్రిపురవాసిని సర్వార్థ సాధక చక్రస్వామిని కులయోగిని సర్వసిద్ధిప్రదే సర్వసంపత్ప్రదే సర్వప్రియంకరీ సర్వమంగళకారిణి సర్వకామప్రదే సర్వదుఃఖ విమోచని సర్వమృత్యుప్రశమని సర్వవిఘ్న నివారిణి సర్వాంగసుందరి సర్వసౌభాగ్యదాయిని త్రిపురాశ్రీ సర్వరక్షాకర చక్రస్వామిని నిగర్భయోగిని సర్వజ్ఞే సర్వశక్తే సర్వైశ్వర్యప్రదాయిని సర్వజ్ఞానమయీ సర్వవ్యాధి వినాశిని సర్వాధార స్వరూపే సర్వపాపహరే సర్వానందమయీ సర్వరక్షా స్వరూపిణి సర్వ ఈప్సితార్థప్రదే త్రిపురమాలినీ సర్వరోగహర చక్రస్వామిని రహస్యయోగిని వశనీ కామేశ్వరి మోదిని విమలే అరుణే జైని సర్వేశ్వరి కౌళిని త్రిపురా సిద్ధే సర్వసిద్ధిప్రద చక్రస్వామిని అతిరహస్యయోగిని బాణిని చాపిని పాశిని అంకుశిని మహాకామేశ్వరి మహావజ్రేశ్వరి మహాభగమాలిని త్రిపురాంబికే సర్వానందమయ చక్రస్వామిని పరాపర రహస్యయోగిని మహామహాకామేశ్వరి మహాశ్రీచక్రనగర సామ్రాజ్ఞి మహారాజరాజేశ్వరి ప్రతాపభారతి పరబ్రహ్మస్వరూపిణి నమస్తే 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 నమః. సౌః. క్లీం ఐం శ్రీం హ్రీం ఐం. ఇది అసలైన సవరింపబడిన ఖడ్గమాల స్తోత్రం. మీకు దాదాపు ఒక 11 చోట్ల తేడాలు.